나는 아이가 사회에서 큰 성취를 이루었다는 소식을 들었을 때 누구보다 먼저 박수를 쳤고 누구보다 크게 웃었으며 누구보다 오래 그 기쁨을 붙잡고 싶어 했지만 그 환한 순간의 가장자리에서 설명하기 어려운 한 가지 감정이 조용히 고개를 들고 있었다. 그것은 질투도 아니고 후회도 아니며 단순한 외로움과도 조금 다른 마치 내가 서 있던 자리가 아주 천천히 뒤로 밀려난 것 같은 감각이었고 나는 그 감각을 부정하려 애쓰며 스스로에게 수없이 말했다. 이것은 자연스러운 일이고 당연한 흐름이며 부모라면 기뻐해야 할 변화라고 그러나 마음은 머리보다 정직해서 어느 날 식탁에 마주 앉은 아이의 얼굴을 바라보는 순간 내가 알고 있던 그 작은 얼굴과 지금의 단단해진 얼굴 사이에 놓인 시간을 똑바로 보게 만들었다. 아이는 스스로 선택한 길을 걸었고 나는 그 길을 멀리서 응원하는 사람이 되었고 예전에는 아이의 하루가 내 손 안에 들어와 있던 것처럼 느껴졌지만 이제는 아이의 하루가 내가 알지 못하는 이야기들로 가득 채워져 있다는 사실을 받아들이는 법을 배워야 했다. 그 변화는 단번에 일어난 것이 아니라 아주 오랜 시간에 걸쳐 서서히 진행되었고 그래서 나는 처음에는 알아차리지 못했다. 아이가 처음으로 나와 상의하지 않고 결정을 내렸던 날 나는 그 결정을 존중한다고 말하면서도 마음속에서는 묘한 허전함이 스쳐 지나갔고 그 허전함을 성장이라는 단어로 덮어두었지만 덮어둔 감정은 사라지지 않고 조용히 자리를 넓혀갔다. 어느 날 아이의 직장 이야기를 듣다가 나는 무심코 조언을 건넸고 아이는 잠시 침묵하다가 그건 제 방식으로 해볼게요 라고 말했는데 그 말은 예의 바르고 부드러웠지만 그 안에는 분명한 경계가 있었고 나는 그 경계를 존중해야 한다는 사실을 알면서도 한 걸음 뒤로 물러서는 연습이 아직 서툴렀다. 나는 아이의 세계를 이해하려 노력했지만 이해의 속도는 아이의 변화 속도를 따라가지 못했고 그래서 때로는 설명을 듣고도 완전히 알지 못한 채 고개를 끄덕이는 날이 많아졌고 그 고개 끄덕임이 쌓일수록 나의 역할이 조금씩 바뀌고 있다는 것을 느꼈다. 예전에는 길을 알려주는 사람이었지만 지금은 길을 묻는 사람이 되었고 예전에는 선택을 돕는 사람이었지만 지금은 선택을 지켜보는 사람이 되었고 그 이동은 자연스러운 순서였지만 마음이 그 순서를 따라가는 데에는 시간이 필요했다. 나는 어느 저녁 거울 앞에 서서 오래도록 내 얼굴을 바라보았고 그 얼굴에는 아이를 키우며 지나온 수많은 계절이 고스란히 남아 있었고 나는 그 흔적들을 하나씩 떠올렸다. 아이가 처음 걸음을 떼던 날의 떨림, 학교에 보내며 돌아서던 날의 걱정, 아플 때 밤새 지켜보던 시간, 시험 결과를 함께 기다리던 긴 복도 그 모든 순간들이 내 삶의 중심이었고 그 중심이 이제는 다른 형태로 이동하고 있다는 사실을 인정하는 데에는 용기가 필요했다. 나는 그 용기를 얻기 위해 과거를 탓하지 않기로 했다. 아이의 성공이 나의 부족함을 증명하는 것이 아니라 우리가 함께 걸어온 시간의 결실이라는 사실을 받아들이기로 했다. 그러나 받아들임은 단번에 완성되지 않았고 나는 여전히 아이와 함께 있는 자리에서 말의 속도를 조절해야 했고 질문을 삼켜야 할 때도 있었고 모른다고 인정해야 하는 순간도 있었다. 그 모든 순간들이 나를 작게 만드는 것처럼 느껴지기도 했지만 어느 날 문득 깨달았다. 작아지는 것이 아니라 모양이 바뀌고 있는 것뿐이라는 것을. 부모라는 자리는 앞에 서 있는 높이로 유지되는 것이 아니라 옆에 서 있는 넓이로 이어진다는 것을 그 깨달음. 이후 나는 아이를 바라보는 눈의 각도를 조금 바꾸었다. 평가하는 시선이 아니라 관찰하는 시선으로 이끄는 마음이 아니라 응원하는 마음으로 나는 아이의 말을 끝까지 듣는 연습을 했고 내 경험을 덧붙이기 전에 한 번 더 침묵하는 법을 배웠고 놀랍게도 그 작은 변화는 우리 사이의 공기를 서서히 바꾸어 놓았다. 아이는 더 자주 자신의 이야기를 꺼냈고 나는 더 깊이 그 이야기를 들을 수 있었고 이해하지 못하는 부분이 있을 때에는 솔직하게 물을 수 있었고 그 질문은 간섭이 아니라 관심으로 받아들여졌다. 우리는 완전히 같은 속도로 걸을 수는 없었지만 서로의 속도를 존중하는 방법을 배워가고 있었다. 어느 주말 우리는 함께 오래된 동네를 걸었고 아이는 어린 시절의 기억을 하나씩 꺼내 놓았고 나는 그 기억들을 들으며 마음속에서 조용히 안도했다.
세상은 아이를 크게 만들었지만 그 시작점에는 여전히 우리가 함께 만든 작은 시간이 남아 있었고 그 사실이 나를 다시 세워주었다. 나는 더 이상 아이의 성취 앞에서 나를 비교하지 않기로 했다. 비교는 관계를 좁히고 존중은 관계를 넓힌다는 단순한 진실을 받아들이기로 했다. 그래서 나는 내 삶의 속도를 지키며 새로운 것을 배우기 시작했다. 낯선 기술을 익히고 오래 미뤄두었던 취미를 꺼내 들고 작은 성취를 스스로에게 허락하며 아이의 빛이 나의 그림자를 만드는 것이 아니라 서로의 윤곽을 또렷하게 해준다는 사실을 마음에 새겼다. 시간이 더 흐르고 우리는 여전히 서로 다른 세상에서 각자의 하루를 보내지만 하루의 끝에서 짧은 안부를 나누는 것만으로도 충분히 연결되어 있다는 느낌을 얻는다. 나는 이제 아이를 마주 볼 때 어깨를 세우지 않는다. 대신 마음을 편히 두고 아이의 눈높이에서 웃을 수 있게 되었고 그 웃음은 자랑과 위축 사이 어딘가가 아니라 존중과 감사의 자리에서 나온다. 나는 아이의 성공을 나의 과거와 견주지 않고 우리의 시간과 나란히 놓는다. 그 시간 속에서 나는 여전히 부모이고 그러나 예전과 다른 방식의 부모이며 그 다름이 관계를 더 단단하게 만든다는 사실을 안다. 그래서 나는 오늘도 아이의 이야기를 들으며 조용히 생각한다. 내가 해야 할 일은 앞서가는 것이 아니라 함께 같은 방향을 바라보는 것이라고 크기로 증명되는 사랑이 아니라 온도로 이어지는 사랑이 오래 간다고 그리고 어느 날 아이가 나에게 고맙다고 말할 때 나는 그 말의 절반을 조용히 되돌려준다. 내가 걸어온 길 덕분에 나도 다시 배우고 있다고 우리는 서로의 성장을 통해 서로의 자리를 새롭게 이해하고 있다고 그렇게 나는 오늘도 부모라는 이름을 높이가 아니라 깊이로 앞이 아니라 곁으로 소유가 아니라 동행으로 살아간다. 아이의 성공 앞에서 더 이상 작아지지 않기 위해서가 아니라 그 성공을 함께 비추는 또 하나의 빛으로 서기 위해서 그리고 그 빛이 서로를 눈부시게 하지 않고 따뜻하게 비추도록 조용히 마음의 각도를 조절하며 나는 오늘도 한 걸음 아주 천천히 그러나 분명하게 관계의 새로운 모양 속으로 걸어 들어간다.